వెల్కమ్ టు వీకే అగ్రి ఇన్పుట్స్ యూట్యూబ్ ఛానల్. ఈరోజు ఒక సెకండ్ హ్యాండ్ ట్రాక్టర్ అమ్మకానికి తీసుకురావడం జరిగింది. దాని పూర్తి వివరాలు చెప్పే ముందు ఒక చిన్న ఇన్ఫర్మేషన్. ఈ వీడియో చూస్తున్న వారు మీ సెకండ్ హ్యాండ్ వాహనాలు మన ఛానల్లో ప్రకటించాలంటే పైన కనబడే నెంబర్కి ఫోటో డీటెయిల్స్ సెండ్ చేయండి. మీడియాటర్లు ఎవరు ఉండరు, డైరెక్ట్ ఓనర్ టు కస్టమర్ సర్వీస్. టాపిక్లోకి వచ్చినట్లయితే ఈరోజు మెస్సీ ఫెర్గుసన్ 1035 మోడల్ ట్రాక్టర్ అమ్మకానికి తీసుకురావడం జరిగింది. ఇది మోడల్ ఇయర్ చూసుకున్నట్లయితే 1992 సంవత్సరము. ఇక ఇది చాలా గుడ్ కండిషన్లో ఉందని ఓనర్ గారు తెలియజేయడం జరిగింది. ఇక టైర్స్ విషయానికి వస్తే 50% ఉన్నాయని ఓనర్ గారు చెప్పారు. ఓనర్ గారు దీని ధర వివరాలు తెలియజేయకపోవడం వల్ల మనం చెప్పలేకపోతున్నాము. ఎవరైనా వెళ్ళి చూసి పరిశీలించి తీసుకోవచ్చు. టైటిల్లో ఓనర్ నెంబర్ ఇస్తాను, కాల్ చేసి మాట్లాడండి. దయచేసి టైం పాస్ కాల్స్ చేయకండి. అలాగే మన ఛానల్లో ఇంకా చాలా రకాల ట్రాక్టర్లు ఉన్నాయి, అవి కూడా చూసి కొనుక్కోగలరు. ఇక ఈ ట్రాక్టర్ లొకేషన్ చూసుకున్నట్లయితే గుంటూరు జిల్లాలోని పొన్నూరు మండల్ బ్రహ్మణ కోడూరు గ్రామంలో ఉంది. మీకు మా ప్రయత్నం నచ్చినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న గంట సింబల్ నొక్కండి. అప్పుడు ఇలాంటి వీడియోలు మీకు ముందుగా వస్తూ ఉంటాయి. లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.